ជំរាបសួរលោកអ្នកនាងដែលកំពុងស្ដាប់ព័ត៌មានរបស់វិទ្យុជាតិមិត្តរីមេតិការព័ត៌មានសម្រាប់ថ្ងៃប្រហោះទី16ខែវិច្ឆិកាឆ្នាំ2017នេះរួមមានតុលាការកំពូលសម្រេចរំលាយគណៈបក្សសង្គ្រោះជាតិតាមបណ្ដឹងរបស់ក្រសួងមហាផ្ទៃ នគរបាលបញ្ជូនអតីតបុគ្គលិកវិទ្យុអាស៊ីសេរីបន្តទៅតុលាការ រួមទាំងព័ត៌មានមួយចំនួនទៀតនឹងជម្រាបជូនលោកអ្នកនាងស្ដាប់ជាបន្តបន្ទាប់ បាទលំដាប់តទៅនេះខ្ញុំបាទញឹមសុខនសូមជូនព័ត៌មានពិសាដានៅទីបំផុតទៅគណៈបកប្រឆាំងដ៏ធំរបស់កម្ពុជាត្រូវបានតុលាការកំពូលសម្រេចរំលាយចោលហើយបន្ទាប់ពីសវនាការពេញមួយថ្ងៃនៅថ្ងៃនេះដែលការសម្រេចបែបនេះត្រូវបានធ្វើឡើងដោយទៅនឹងការអះអាងរបស់លោកនីរ៉មត្រីហ៊ុនសែនកាលពីប៉ុន្មានសប្តាហ៍មុន ចៅក្រមតុលាការកំពូលដែលជំនុំជម្រះរឿងក្តីនេះមានចំនួន9រូបហើយបន្ទាប់ពីសវនាការលោកដុតបន្ទីជាប្រធានក្រុមប្រឹក្សានៃអង្គជំនុំជម្រះបានប្រកាសសម្រេចរំលាយគណៈបក្សសង្គ្រោះជាតិដោយអះអាងថាវត្ថុតាងរបស់ក្រសួងមហាផ្ទៃមានខ្លឹមសារគ្រប់គ្រាន់ក្រៅពីត្រូវបានរំលាយហើយក្រុមមេដឹកនាំ ទាំងរយដប់រូបរបស់គណៈបក្សសង្គ្រោះជាតិក៏នឹងត្រូវសម្រេចដាក់ឲ្យស្ថិតនៅក្រោមការហាមឃាត់ធ្វើនយោបាយរយៈពេល5ឆ្នាំផងដែរមេធាវីតំណាងឲ្យក្រសួងមហាផ្ទៃចំនួន4រូបនៅថ្ងៃនេះបានជាយាមលើកឡើងនៅភស្តុតាងមួយចំនួនដើម្បីពន្យល់ប្រាប់ចៅក្រមតុលាការកំពូលថាមេដឹកនាំនិងសកម្មភាពរបស់គណៈបក្សសង្គ្រោះជាតិគឺមានការទទួលលុយពីបរទេសនិងប៉ុនប៉ងរៀបចំធ្វើបដិវត្តពណ៌ នៅក្នុងសវនាការនៅថ្ងៃនេះដែរដែលពោពេញទៅដោយការរឹតបន្តឹងសន្តិសុខជុំវិញបរិវេណតុលាការកំពូលនោះគណៈបក្សសង្គ្រោះជាតិមិនបានដាក់ភស្តុតាងនិងមេធាវីដើម្បីចូលរួមតតាំងក្តីនេះឡើយដោយចោទថារឿងនយោបាយនិងរងចាំឲ្យមានដំណោះស្រាយទោះជាណាគណៈបក្សសង្គ្រោះជាតិបានអះអាងទុកមុនថា ពួកគេនឹងដឹងចម្លើយដោយអ្វីដែលតុលាការកំពូលសម្រេចនៅថ្ងៃនេះក្រោយពីឃាត់ខ្លួនអតីតបុគ្គលិកវិទ្យុអាស៊ីសេរី2នាក់កាលពីថ្ងៃម្សិលមិញនោះនៅថ្ងៃប្រហស្សនេះអាជ្ញាធរបានបញ្ជូនខ្លួនអ្នកសារព័ត៌មានទាំង2នាក់នោះបន្តទៅតុលាការដើម្បីចាត់ការតាមនីតិវិធីក៏ប៉ុន្តែក្លឹបអ្នកកសែតយល់ថាមិនគួរមានការប្តឹងផ្តល់ទៅតុលាការដោយគ្រាន់តែពួកគេប្រព្រឹត្តខុសនឹងក្រមសីលធម៌វិជ្ជាជីវៈអ្នកសារព័ត៌មា
ត្រូវបាននគរបាលបញ្ជូនទៅតុលាការនៅរុស្ស៊ីថ្ងៃនេះបន្ទាប់ពីត្រូវបានសមត្ថកិច្ចចាប់ខ្លួនកាលពីថ្ងៃមុនខណៈដែលអតីតអ្នកសារព័ត៌មានម្នាក់ទៀតត្រូវបានគេឃាត់ខ្លួននៅក្នុងអំឡុងសវនកម្មជំនុំជម្រះក្តីលើបណ្ដឹងសុំលំលីគណៈបកប្រឆាំង អតីតនាយកព័ត៌មានវិទ្យុអាស៊ីសេរីលោកអ៊ុនឈិននិងលោកឈៀងសុជីមេតាត្រូវបានសមត្ថកិច្ចចាប់ខ្លួននៅក្នុងផ្ទះសំណាក់មួយកន្លែងនៅក្នុងខណ្ឌមានជ័យរាជធានីភ្នំពេញដោយសមត្ថកិច្ចសង្ស័យថាបានលួចផលិតព័ត៌មានពីប្រទេសកម្ពុជាទៅឲ្យវិទ្យុអាស៊ីសេរីនៅឯសហរដ្ឋអាមេរិក ស្នងការរងនគរបាលរាជធានីភ្នំពេញលោកសឹងវុធីបានប្រាប់វិទ្យុដីនៅថ្ងៃនេះថាក្រោយការសួរនាំនិងត្រួតពិនិត្យនៅផ្ទះសំណាក់មួយកន្លែងលោកអះអាងថាអាជ្ញាធរបានរកឃើញភស្តុតាងមួយចំនួនដែលថាមានភាពធន់ល្មមអាចឲ្យមានការចាប់ប្រកាន់តាមផ្លូវតុលាការ ลูกมีประสาทบรรทัดท่ากำลังนโกบาลบ้านบรรจุอดีตบุคลิกวิชูอาซิสไรลูกอุ่นชั้นนึงลูกเชียงโซจิเมตาเรื่องนี้คือปลีกเงี้ยไอ้กับตาคือมันพอตั้งคือมีจิมไล่บักฟอดยังเวิร์กไอ้กู้ต้อมต่างอ้อนนั่งให้มันแม่ยืนมาลูกพอดกับมุกมาเจ้าเต้ก่อนนี่จิมเรียบท่ามไล่ท่าระเทียบบุกนึงกระโจตังมาจิมนวลได้มีการจำเนตจำนองใส่ชีวิตแท้คือมาโจบายจะกวนเทือกแบบพัดเอาตัวเรียนเตอร์อะไรประจุบ่อเต้นนั่นนั่งจะครบก่อนนะมวยจะให้ให้นกเต้ใส่เส
សូមបញ្ជាក់ថានៅថ្ងៃពុធនេះដែរអតីតអ្នកកាសែតខេមបូឌីដេលីម្នាក់គឺកញ្ញាដេងឡែនត្រូវបានសមាជិកខលខ្លួនអំឡុងពេលកញ្ញាចូលតាមដានសវនកម្មជម្រះក្តីរំលាយគណៈបកសង្គ្រោះជាតិអតីតអ្នកកាសែតខេមបូឌីដេលីរូបនេះត្រូវបានបញ្ជូនទៅអធិការដ្ឋាននគរបាលខណ្ឌដូនពេញនិងបន្តស្ថិតក្រោមការសាកសួររបស់សមាជិករហូតដល់ម៉ោង 5 ល្ងាចនេះប្រធានក្រុមអ្នកកាសែតកម្ពុជាលោកប៉ែនបណ្ណាយល់ថាលោកមិនចង់ឃើញមានការចាប់
ការអនុវត្តនឹងបើសិនជាគាត់ខុសក្នុងការអនុវត្តតេតតងទៅនឹងវិជ្ជាសាស្ត្របរិមាននឹងគួរតែយកច្បាប់ស្តីពីរបបសាស្ត្របរិមានដាក់មកវិនិច្ឆ័យបើសិនជាអត់មានខុសតាងអីជាធំដុំអាចថាដោះលែងគាត់ទៅហើយពលមានគាត់ឲ្យគាត់សន្យាអីឈប់អីចឹងណាកុំឲ្យមានការដាក់ទោសទណ្ឌអីធំដុំអីខ្ញុំអត់ចង់ឃើញចឹងដែរណា វិស៊ូអាស៊ីសេរីបានបើកការិយាល័យរបស់ខ្លួននៅទីក្រុងភ្នំពេញកាលពីខែកញ្ញាឆ្នាំ2017ក្រោយដំណើរការជិត20ឆ្នាំហើយកាសែតខេមរីដេលីក៏ត្រូវបានផ្អាកដំណើរការរបស់ខ្លួននៅដើមខែកញ្ញាផងដែរបន្ទាប់ពីមានភាពចម្រូងចម្រាសជុំវិញបញ្ហាពន្ធដែលរដ្ឋាភិបាលចោទថាបានជំពាក់អរិយ្យភាពដល់ឆ្នាំចុងក្រោយនេះខ្ញុំពេញចម្រុង VOD ភ្នំពេញ បាទលោកអ្នកនឹងស្ដាប់ជាទីមេត្រីនៅថ្ងៃនេះតុលាការកំពូលបានសម្រេចរំលាយគណៈបក្សសង្គ្រោះជាតិតាមបណ្ដឹងរបស់ក្រសួងមហាផ្ទៃដើម្បីចង់ដឹងថាតើការរំលាយនេះមានបញ្ហាអ្វីខ្លះកើតឡើងអ្នកសូមស្ដាប់ការយល់ឃើញរបស់អ្នកវិភាគនយោបាយលោកអ៊ូរ៉ាក់ ជាតែតែតែបន្ទាប់មានគូប្រគួនហើយគណៈបកនយោបាយនិងអ្នកនយោបាយត្រូវបានទីរាំងបាត់ហ្នឹងអានឹងយើងប្រជុំខ្លាំងយើងបែកបាក់បងយើងដើរថយក្រោយខ្លាំងមែនទែនហើយបាត់បងការប្រកួតរបស់ឯងគណៈបកសង្គ្រោះជាតិមានគណៈបកសង្គ្រោះជាតិមួយដែលមានអាសនៈក្នុងចលសភាគណៈបកផ្សេងគួរមានការបើគណៈបកផ្សេងអត់មានសម្លេងផងមានតែគ្រប់គ្រងផងអញ្ចឹង ការរំលាយនេះវាប៉ះពាល់ធ្ងន់ធ្ងរទៅលើដំណើរការប្រជាធិបតេយ្យជាដំបូងគឺខ្ញុំធ្វើបារម្ភគឺគៀបតឹងទ្រូងរបស់ប្រជាពលរដ្ឋដើម្បីគាត់តឹងទ្រូងមិនដឹងមានប៉ះមានក្រុមណាគាត់គាំទ្រគាត់បោះឆ្នោតបានគាត់មានអារម្មណ៍ថាគាត់អត់បានចេញអាចិត្តឆន្ទៈរបស់គាត់នឹងតាមរយៈការបោះឆ្នោតនឹង អ្វីមួយទៀតដែលខ្ញុំធ្វើបារម្ភនោះគឺសេដ្ឋកិច្ចខ្ញុំគិតថាដំណើរការរាល់ថ្ងៃខ្ញុំមើលទៅគឺរយៈពេលវែងសេដ្ឋកិច្ចរបស់យើងមិនដឹងមាំទេពួកឯងសេដ្ឋកិច្ចរងមាំតលមនុស្សអត់ទៅភ័យខ្លាចមនុស្សហ៊ានទំនុកចិត្តពេលណាអត់មានទំនុកចិត្តមានការភ័យខ្លាចយូរទៅខ្ញុំមើលទៅនឹងប៉ះពាល់សេដ្ឋកិច្ចគ្រោះជាតិ បាទលោកអ្នកស្ដាប់ជាទីមេត្រីតទៅនឹងបញ្ហានេះដែរនៅថ្ងៃនេះសមាជិកបានដាក់របាំងបិទផ្លូវមួយចំនួនជុំវិញវត្តបទុំក្បែររង្វង់មូលសម្ដេចព្រះសង្ឃជូណាតនិងនៅតំបន់មួយចំនួនទៀតចំពេលដែលតុលាការកំពូលបើកសវនាការលើសំណុំរឿងរំលាយគណៈបក្សសង្គ្រោះជាតិតាមបណ្ដឹងរបស់ក្រសួងហត្ថលេខាករណីនេះជាពលរដ្ឋមួយចំនួនដែលរស់នៅមុខវត្តបទុមដីនិងអាជីវករនៅផ្សារផេនសល បានចោទសមាជិកថាបានដាក់របាំងរារាំងពួកគេមិនឲ្យចូលទៅផ្ទះនិងប្រកបមុខរបរដោយថាធ្វើប៉ះពាល់ដល់ជីវភាពគ្រួសាររបស់ពួកគេក៏ប៉ុន្តែសមាជិកបានច្រានចោលការចាប់ប្រកាន់នេះលោកណាតសភីរីកាមន្ថែមប្រជាពលរដ្ឋមួយចំនួននៅរាជធានីភ្នំពេញបានដឹងថាសមាជិករាប់រយនាក់បានដាក់របាំងរារាំងពួកគេមិនឲ្យចូលទៅផ្ទះ នឹងបើកហាងរកស៊ីនៅមុខវត្តបទុមវតីនៅព្រឹកនេះទេខណៈតុលាការជាន់ខ្ពស់បានសាវនាការរំលាយគណៈបក្សសង្គ្រោះជាតិតាមការស្នើសុំរបស់ក្រសួងហាផ្ទៃនៅថ្ងៃនេះអាជីវករលក់ដូរនៅក្នុងផ្សារផេនសលអ្នកស្រីសុងរចនាបានរៀបរាប់ប្រាប់អ្នកសារព័ត៌មាននៅថ្ងៃនេះថាគាត់ធុញទ្រាន់នៅពេលសមាជិកបិទផ្លូវពេញមួយព្រឹកនៅជុំវិញព្រះបរមរាជវាំង ជុំវិញវត្តបទុមវតីនិងតំបន់សំខាន់សំខាន់មួយចំនួនទៀតបណ្ដាលឲ្យមានការកកស្ទះចរាចរណ៍និងប៉ះពាល់ដល់ការរកប្រាក់ចំណូលដើម្បីទ្រទ្រង់ជីវភាពគ្រួសារខណៈតុលាការកំពូលបើកសវនាការសម្រាប់រំលាយគណៈបក្សសង្គ្រោះជាតិតាមការចង់បានរបស់ក្រសួងមហាផ្ទៃនៅថ្ងៃទី16ខែវិច្ឆិកានេះប៉ះពាល់ដល់ប្រជាពលរដ្ឋទាំងអស់ចឹងក៏ស្ទះផ្លូវផងការងារក៏ត្រូវបាត់បង់ការរកស៊ីក៏ត្រូវអត់មានចឹង បើតាមប្រជាពលរដ្ឋមួយចំនួនបានអះអាងប្រហាក់ប្រហែលគ្នាថាពួកគេមិនចង់ឲ្យសមាជិកបិទផ្លូវឆ្ងាយពីតុលាការកំពូលបែបនេះទេ
ដោយថាធ្វើឲ្យប៉ះពាល់ដល់អ្នកធ្វើដំណើរជាច្រើនផងដែរអង្គុយលើម៉ូតូពេញមួយព្រឹកដើម្បីរងចាំសមាជិកបើកផ្លូវឲ្យចូលផ្ទះនៅមុខវត្តបន្ទុំវតីកញ្ញាសៅផូលីនបានលើកឡើងថាគាត់បានសូមបង្វល់សមាជិកដោយថាសូមទៅផ្ទះរបស់គាត់ដែរប៉ុន្តែសមាជិកមិនព្រមឲ្យធ្វើដំណើរទៅនោះទេដោយថាចាំសាវនាកាចាប់ ទើបបើកផ្លូវចូលទៅកញ្ញារូបនោះបានអះអាងថាគាត់មានការធុញទ្រាន់ខ្លាំងនៅពេលសមាជិកបិទផ្លូវមិនឲ្យគាត់ចូលទៅផ្ទះជួបជុំគ្រួសារនិងជួយធ្វើការងារផ្ទះពិបាកគេបិទណោចូលអញ្ចឹងបើផ្ទះយើងនៅម្ដុំហ្នឹងប៉ះពាល់អារម្មណ៍កន្លែងណាក៏បិទអញ្ចឹងលោកមុនបិទដែរតែបិទតាមកន្លែងហ្នឹងតែនោះជាងចូលបានតែឥឡូវគេបិទច្រកគប់ច្រក អ្នកនាំពាក្យក្រសួងហាផ្ទៃលោកភៀសុភ័ក្របានបដិសេធនឹងប្រជាពលរដ្ឋមួយចំនួនដោយថាសមាជិកមិនបានរៀបរៀងពួកគេមិនអោយធ្វើដំណើរចូលទៅផ្ទះឬតូបលូដូនៅទល់មុខវត្តបន្ទុំមតីនិងផ្សារផែនសល់ទេ แนวโน้มปีกระทรวงมหาดไทยกูดำเนินอ่านประชุมมันยังไม่เคยโจรนาฏปราบปลิ้นเสียงเสียงนั่นเองโดนล้างเปล่าเลยก็ได้อาจจะเอาตัวบาดเจ็บก่อนนะแนวโน้มปีอาเกสนองการนโกบาดเจ็บลูกยึดจันทร์เทิดปราบวิญญาณีกาปิดไงปุตติดับปรามค่ายวิจการท่าสมัติกัดหนังบัดเพลย์มวยจำนวนจุ่มเวงตุลาการกัมพูลโดยท่าดำใบกาปีกะระในเมียนกาตอวานามวยได้น้อมเอารุมขันดอดำนาการบักสาวนาการนิยุประดมัดสมปองการในยาเพียบสังคมกัมพูชี លោកសនជ័យយល់ថាការបិទផ្លូវឆ្ងាយពីតុលាការនឹងធ្វើឲ្យមានការកកស្ទះនិងប៉ះពាល់ដល់អ្នកធ្វើការងារនិងអាជីវករដែលរកស៊ីនៅក្បែរតុលាការ ลูกทาดำใบกลมเอาเบียนเรื่องแบบนี้บรรดาตีสมัติกัดกู้แต่บัตรเพลย์ก็ได้บัตรเพลย์ก็ได้นอมเอาเบียนกาก็เสียนั่งช่วยปะปอนด้วยปูรอดได้ทั่วดำเนินการ ការពីថ្ងៃទី8ខែវិច្ឆិកាឆ្នាំ2017ក្រសួងហាផ្ទៃបានចេញសេចក្តីជូនដំណឹងមួយដោយបញ្ជាឲ្យនាយកដ្ឋានសន្តិភាពស្នប់សាធារណៈបន្ថែមកម្លាំងការពារសន្តិសុខនិងយាមល្បាតសម្រាប់រយៈពេល3ថ្ងៃពីថ្ងៃទី15ដល់ថ្ងៃទី17ខែវិច្ឆិកាគឺចំពេលតុលាការកំពូលនិងបាក់សាវនាការលើសំណុំរឿងរំលឹកគណៈបក្សសង្គ្រោះជាតិតាមបណ្ដឹងរបស់ក្រសួងហាផ្ទៃខ្ញុំណាតសុភាពវីអូឌីភ្នំពេញ លោកអ្នកអាចផ្ដល់ព័ត៌មានមកកាន់វីដេអូនេះតាមទូរស័ព្ទលេខ 092 92 02 និង 060 50 50 និង 50. បាទលោកអ្នកនាងស្ដាប់ជាទីមេត្រីប្រមុខរដ្ឋាភិបាលបានរំលឹកក្រសួងពាក់ព័ន្ធឲ្យបង្កើនការយកចិត្តទុកដាក់ថែទាំសុខភាពកម្មករនៅក្នុងវិស័យកាត់ដេរនិងពង្រឹងប្រសិទ្ធភាពសេវាធានារ៉ាប់រងបេឡាជាតិរបបសន្តិសុខសង្គមក្នុងពិធីជួបកម្មករនៅខេត្តកណ្ដាលនាថ្ងៃទី16ខែវិច្ឆិកានេះលោកហ៊ុនសែនបានថ្លែងថាការរីកចម្រើនផ្នែកវិស័យកាត់ដេរនិងការដំឡើងប្រាក់ឈ្នួលអប្បបរមារបស់កម្មករដល់ 107% នោះលោកថាជាការខំប
ความตรอกนาปาปจิจุนกัมพูชีกลายปีรุมลักปิสมัตพอชีดลูกคนแสนกบารุมลักดารอดมันตรีกระทรวงการงี้รอดมันตรีกระทรวงแรงงานเท่านั่งรอดมันตรีกระทรวงสุขภาพบาลเอารวมคณีปังกระดังประสิทธิภาพในสิบาปีบาลอัดกัดไล่ระบบรอดหรือหาทับเวลาชีดระบบสันสกสังคมหลายสมบัติเจ้ามันตั้งแต่ไล่ประมาณเลยคือดำทำมาชีอารามใดมองมันเลยอารามคนฟันไม่รักคนสมัยน่าเชิงเลยดำทำมาชีบังการสมัติเพียบบรรดาบันทีเป็ดประเทศสหเพียบจรณากรรมโกกัมพูชีโลกปาวิสินะบันดึกลางทาการุมลักระบอนในยุโรปไตรในปีนี้โลกท่าอาจมีประสบเพียบเชียงบนดาวิทาปีนี้เนี่ยนโยบายตรีกาสำเร็จชนเอาปีปรอดดามใบบรรโตชีวิตนโยบายระบบลุ่นซึ่งก็ตามเรียนแต่ละตัวโดยท่าที่มุ้ยมีเชื้อระดับการประชาสองในจิตวิญญาณจิตวิญญาณแต่จำบัดแต่ผู้ให้ผู้ทำงานนี้อยู่มาในจุดวิจัยปัจจุบันในการศึกษาต่อเช่นซึ่งเป็นการเรียนในการมี
กำลังเตยกรรมกรมวยจำนวนบานอาอังท่าปุกี้เตยบานกรูเป็ดมวยจำนวนเตียงรอดเตียงไอกระจุนมันเสยโยกจัดตกดะปีปุกี้บังหางบันตินีรับรองเบลาชิดระบบสันสกสังคมหรือหางทับบอสอสอนีดาวิท่ากรูเป็ดถ้าโอนท่าไอท่าบอสอสอบานบองลุยไอปุกี้ในขนมดำไลตีบนึ่งมันสมามาตเตยนึ่งดำไลชีบาล บาลอนในนิสสัจจิติมิตรัยเตตันนังปัญหาจุลโดยทีในไข่ปูสัตว์ในวันยังดังทานในทั้งนี้ตุลาการบานสะสู่สกรรมจุนไดทีปรำปีเนี่ยในไข่ปูสัตว์เปียปอนตันนังสนมเรื่องปลาหังซาดกรึงจะระบกกรมหุ่นมุ้ยในขนมคานีกลายสะสู่จอบตุลาการมันบานควอดคลุ้นปรอดจังดุตีหายปรวดนังมิตรัยองการสังคมสิวิลสมัยตุลาการตำเละเจ้าในการจอบการระบกกรมหุ่นนี้ได้ปุกิท้า ปวดอย่างนุ่มมันบานประพฤติโดยการจอดประกันเลยรีการบันเทมดอยลูกขดสกุลตุลาการสำนักเหมือนคมคลุ้นสกรรมจนในที่จำนวนประปีเนี้ยได้รวงการจอดท้าบานรถเครื่องจักรระบบกรมหุ่นมุ้ยขนองแขดปูซันขนองจุ่มลวดในที่การวิจิตรดับชนามนขนองในกาก็จอดไงตีมาเผยพร้อมแขดตุลาดำหน้าอาชีก้าออมสารน้ำบ่งแขดปูซันลุชายห้องบานก่อห้าวปูรถจำนวนประปีเนี้ยเมียนลุลายสารันลุแจมดาราหนึ่งปูรถปรามเนี้ยติดรุ่นเอาสกรกโกอ้อยโจวบังพลื้อโนทไงนี้ตามมันดังระบบกรมหุ่นเพียวิม
khát đòi chê tà nà. Phụ rốt mà nhạc nông châm nông bàm bì nhạc đề rộng bàn đăng đá, lụ lại xa rắn bà vìu đi kroi chanh bì xa là nằm bông khét bù sát thá, tù la ca mừng bàn khuất khuôn phụ quật nụ tế, bần tuốc bì xa xù ruồng. Lụ bần tò thá, tù la ca bàn xa xù quất chung vinh cả đột cường chạy rô bọc cồm hôn, để bàn cờ lớn cà vị trăm bì bọn đóm, hãy lụ bàn chạy bà đề xe thá, quất mừng bàn bà prất đôi cà chọt bà căn rô bọc cồm hôn nụ tế. สกามจนได้ทีได้รวมบันดังมาเนี่ยเตี้ยนลุแจมดาราออยดังท้ากรอยสะสูตุลาการเหมือนบานขดคลุ้นปูรถนามาเนี่ยนุเต้เฮยรูปลุหนึ่งปูรถเซนติสได้รวมบันดังนุบานสนมปูตุลาการออยตุ่มเละโจลกาโจลประการี นักต่างอำเภอนักหนึ่งสำนอมโพด้วยโดยที่ออยคางตลาการนึกออยลบอ่างทีนึงโจต่างออกมีเต้าตัวอยู่ยมอัดบานเฟือยตุเปรตเขาหน้าเยื่ออัดบานเฟือยคุยขัดบอกดีวิวดีมันนายสมเพียกีกรมหุ่นหนึ่งดำหน้าอาชีพแก่อมสารน้ำบ่งเขตปูซันลู่ชายฮ้องดำไม่สมเป็นเจ้าบันเทมหรือเรื่องนี้บานเต มุนไตรองการลีกระโดดประจำแคปูซันลู่เอ็นชุนฮันได้ตามดานการในนี้มีประสาทตุลาการกูเตะบรรจบสำนอมเรื่องนี้กรมอ้อยเมียนกาจอดประกันโดยลู่ท้าตามการสาวเชียวปูรถเตรียมปรำปีเนื้อนุ่มมันเมียนกรมห้อโดยกาจอดประกันระบบเดิมมันดังหนุ่มเตะมันเมียนเปียกปอนนังขนมบอดละเมิดโดยขนมกาจอดประกันเตะได้ใช้ยืมมาตือจูบสะใสสะใสเปียกปีเปรีเปียกปีอังแฮดในการล้างนึกเวียตุยเนี่ยปีกาจอดประกันนะ กวาดนั่งกวาดบาดนั่งเต็งจังจิตตุสนะยืนส้มประตูใจลูกจากกรมลูกมีตาปิจานานั่งช่วยโรยจุดที่ทรอดอลเนี่ยเดสโลตรองเนี่ยเดบอลสัตว์นะบาสันตีลูกอาจคลังคลายเตอร์อาจทะลึกแรงบัตรกะในหนึ่งบ้านยืนซาโตหนึ่งหรือนั่งการปิดชั้นปีปอนด้อมปูรถจำนวนประมวยพุ่มเหนือคล้องสระกรอโกเมียนจุ่มลูกได้ที่จมวยกรมหุ่นเพียวิมิ่งกรอยปีกรมหุ่นนี้ตัวตัวบางกำรุ่งได้สัมเตียงเศรษฐกิจเหนือตีนงปูรถท้าการนอกกรมหุ่นบานชูชัย ปะปอเดทรีระบบปุกี้ระบบรวยหายตาเดลทเวอร์กรมเนปพุ่มตุก้าต่อว่าขยมโคสกุลวิโอดีพนมเปิง โลในเด็กสังเกตีมิตรัยปอร์มิตรได้ยลายมิตรีดังทางระบายการระบบองค์การคลอมเมอร์สสไรพิบนังปีจิตมตัยหรือปีพบโลกมุ้ยเลือกลางคากัมพูชีเมียนการีเรียงดาวพนัยตื่นลือสไรพิบหรือประปอนอินเทอร์เน็ตได้ขนงปฏินี้มันตอนเมียนสไรพิบเป็นเลนยลายทีสำหรับรัฐบาลบริบาลชิรันเจ้าระบายการนี้รีการบันทามได้ลูกหุ่นสไรวัด ระบายการองค์การสมนุอันตรายเชียนมวยบานโรคเคยทาลมโฮสไรเพียมในประปอนอินเทอร์เน็ตในขนมประเทศกัมพูชีเมียนแลกนาเสรีได้อ่อนเลอในชั้นปีปอนดับปรำปีนี้ปนตายเมียนแลกนาลอประซาจึงประเทศจีจรานในขนมดอมบอน องค์การฟรีดัมเฮาส์ดัมเมียนมูลธานในสหรัฐอเมริกาได้ดำเนินการวิจัยนี้บานเจนพไซโรบายการประจำชั้นนำสไลปีสไลเพียบอินเทอร์เน็ตกรองจำลองเชียงทากาปราบบันไดสังคมดัมเบย์บอมพลานจัดที่ประชีตบันไดองค์การอเมริกาในบ้านปีนัดเมลเลอร์กับรัฐสไลเพียบในประปอนอินเทอร์เน็ตในบรรดาประเทศจำนวน60ประเทศโดยจนล็อกไฮมิทนาชั้นนำปีปอนดับประมุ่ยดอลไฮอุสเพียชั้นนำปีปอนดับประมปีนี้ตามระยะการวางเว้นตะเลออุปสรรคตัวบานปอร์มิเอนการดักกำรัดเลอร์มีตะการปอร์มิเอนนั่งการรวมรวมเป
กำหนดสไลด์พิมพ์ในประปอนอินเทอร์เน็ตเราบานดักส่วนตุกปีโซนตลอดมวยโรยได้ฉลองบัญชังท่าโปรเตสเมียนประตูการเตะคือเชียร์โปรเตสได้ประปอนอินเทอร์เน็ตเมียนสไลด์พิมพ์ละอ่อ องค์การฟรีดอมไฮบาร์โรคเฮงทากาปราบปรับประปอนอินเทอร์เน็ตในประเทศจำนวนดอกแพรมได้สอดตะเชียร์โปรเตสอภิวัตเมียนสไลด์พิมพ์ละอ่อขณะได้ประเทศจำนวนดอกประบุนการปราบปรับประปอนอินเทอร์เน็ตเมียนสไลด์พิมพ์ได้อันเลอร์ไฮประเทศจำนวนมาไพ่พรำเตี้ยปมเมียนสไลด์พิมพ์ในประปอนอินเทอร์เน็ตตัวต่อ สำหรับประเทศกัมพูชีระบายการองค์การนี้บันพดอลปนตุจำนวน50ปีดำเนินในทางกำรัดสไลด์เพียบในประปอนอินเทอร์เน็ตในขนมประเทศนี้สถานในขนมจำนำประเทศมีนสไลด์เพียบได้อ่อนเลอร์ขนมนุ่มเมียนประเทศมาเลเซียนั่งอันโนนีซีปนตายละอจีงประเทศไทยเวียดนามพม่าหนังจันได้ตะวันเกลือเคยท้าสถานในขนมจำนำประเทศจีจามเซนเตียนในดัมบอนอาซีได้ลมโฮประปอนอินเทอร์เน็ตปมเมียนสไลด์เพียบต่อแต่ซ่อ แนวโน้มเปลี่ยนกระทรวงไพรส์นี้นั่งตัวแกมันนี่ก้มลกอัมบอทท่าบ้านชรามชาวระบายการบอฟรีดัมเฮาส์ได้ทางการวีดัมไลน์นี้ผมบ้านปินเนตเตอร์เพียบแจ้งสไลด์ระหว่างกัมพูชีนูเต้โลกอ่างท่าสไลด์เพียบในการปราบปรามอินเทอร์เน็ตในกัมพูชีคือเมียนอย่างเป็นเล้งเฮาท่ารอท่าผีบ้านเหมือนหามขอดนูไล่ยุทธภพเมียนบัตรในปีการปกครองตื่นลือมิดกาความเมียนนะยังอันเมียนที่กระทรวงไพรส์นี้ดอกเมียนดีใต้บัตรกระทรวง กระทรวงความเมียนขยำหมดดังอันนั้นค่ะยังไม่ใช่นะผมตายไปอัพมีดไปอัพมีดห้ามพอดอะไรยังมือเนี่ยเราไปเจ้งไปเตะขนมบันไดกุ้มขนมบันไดไอ้ยังไม่ได้ปฏิเสธอัพมีดสไลด์เพียบกดขวัญในสไลด์เชื่ออัมพีฉบับสวัสดิ์เพียบประปอนอินเทอร์เน็ตกันยังงวนสมาลีตัวตัวสกอลทาสไลด์เพียบในการปราบปรามประปอนอินเทอร์เน็ตระบบประชาชนกัมพูชีปัจจุบันจราจรปนตายกันยาทากาบัญชีมาแต่ในบันไดอินเทอร์เน็ตนำเมียนกำรันละลายขณะได้การตัวตัวปลอมเมียนปัดในประเทศกัมพูชีคือในแต
ស្រីភាពនៃការប្រើប្រាស់អ៊ីនធឺណិតនៅក្នុងប្រទេសកម្បូជាត្រូវបានគេចោទសួរបន្ទាប់ពីអ្នកនយោបាយបកប្រឆាំងពីររូបក្នុងនោះមានសមាជិកប្រសិទ្ធភាពលោកហុងសុខហួរផងដែរត្រូវបានចាប់ខ្លួននឹងកាត់ទោសក្រោយពីប្រើប្រាស់បណ្ដាញសង្គម Facebook រីករាល់រដ្ឋាភិបាលជុំវិញបញ្ហាព្រំដែនហើយសារសន្ទនាតាមទូរស័ព្ទឯកជនរបស់ក្រុមតំណាងរាស្ត្របកប្រឆាំងត្រូវបានទំលាយនៅលើបណ្ដាញសង្គម Facebook ផងដែរចាប់តាំងពី ឆ្នាំ2016ផ្ទុយទៅវិញអ្នកប្រើប្រាស់បណ្ដាញសង្គមមួយចំនួនដែលគ្រប់គ្រងរដ្ឋាភិបាលនោះបានបង្ហោះសារគម្រាមដល់មេដឹកនាំបកប្រឆាំងប៉ុន្តែមិនត្រូវបានសមត្ថកិច្ចចាត់វិធានការនោះឡើយទោះជាយ៉ាងណាលោកអឹមវឌ្ឍាជឿជាក់ថាវិធានការកន្លងមករបស់រដ្ឋាភិបាលគឺជាការអនុវត្តច្បាប់ទៅលើបុគ្គលទាំងឡាយណាដែលបានបញ្ចេញមតិបំពានទៅលើច្បាប់អ្វីមួយការដែលឃើញមានការចាត់វិធានការមួយចំនួនអានោះគឺជាខាងអាចសួរខាងក្រសួងមហា
để có quá trình chụp bạc ấy mùi bằng tay nông nít dưỡng miếng ở miếng đất bắt đường nâng phóng. Bài tạm rồi bài ca Freedom House đã đáy sở rơi phim này vào phần Internet ở Campuchia khả nông chân năm bí bọn đọc rằm bí này. Sân nó khả nông cầm rớt đã đáy mình khó phí chân năm bí bọn đọc rằm mùi nửa lại. Khả nạ đáy bà tế Estonia, Island và Canada, miên chấm nát thân ạ là ở bóng phốt kháng sở rơi phim vào phần Internet. Hồi bà tế SUP, Siri nâng chân, sân nó khả nông chấm nát thân ạ tiếp chuyện kề. Khả nhóm hôn sở rơi vọt, VOD Phnom Penh. บ่าลุนนี้นักสัจจะที่มิตรัยปรมีนชีนเป็นนิจจับตายปนะบรรโตปีปรมีนอันตรายชีดลุนนี้ยังนักมันสนับบทเยอะกามุ้ยในเยื่อปีมันตรัยสุดกลางนี้อัมพีวิวอัมมีนการกรุบสุดกรรมก็นงดมันเศรษฐกิจพิเศษวิโอดีปรมีนไอเกเรียน ปรมีนอันตรายชีนเป็นนิจจมรีบชูนโดยโลกเปิลเมตา สำหรับประกาศปรมีนอันตรายชีวิตในเปรลงิจนี่คือจับนำเชิงปีโปรตีซิมบับเวได้ไม่เป็นเชื้อกายุเทียจับไม่ดักนอมระบบคลุนคุมเนื้อขนมเตะไม่ดักนอมโปรตีซิมบับเวลูกโรเบิร์ตบูกาเบอายุ91ปีนำดักนอมโปรตีระยะเปรซามสปรัมปีนำคือจับตั้งปีนำ1800ประมุ่นโดยไปสับกลายเป็นได้โปรตีนี่ตัวบ้านไอเกเรตปีโปรตีอังเล่ลูกสัตว์ในขนมเลี้ยงที่ใบ ในเมดักนอมได้สถานในขนมดำเนินยูบมพดในเลือปิภพโลกคือเลียเรียงบรรทบปีโลกโปลบียาเมดักนอมในประเทศกัมรุนสถานในขนมดำเนินระยะเปอร์ไซส์ปีฉน้ำหนึ่งโลกเตโอโดโรโอบียาที่เมดักนอมในประเทศเกเนอีควาโตเรีย
đất nôm bởi tế rồi dạng bê xam sập bàm bây chân nằm hỏi. Mấy đất nôm với cao sập bây chân nằm, đại miên ai dụ chá chiến kê lơ bị phúc lô rút nỉ. Trời bàn mê bình chia ca con tốp nây bởi tế rô bọc luôn, chá lát con tốp nơi khăn nông tì cổng, nâng đồng bọn xong khăn nơi khăn nông bởi tế, hai cơ đọc đập sơ thân nạc cả, nâng bàn xong rách khung khuôn mê đất nôm với cao sập bây chân nằm rút nỉ, nâng cổng cổ xả, nơi khăn nông phụ tế chia bọn đó hạ xoắn. Các bạn hãy đăng kí cho kênh lalaschool để không bỏ lỡ những video hấp dẫn. Các bạn hãy đăng kí cho kênh lalaschool để không bỏ lỡ những video hấp dẫn. Constantino, bạn có thể nhận thêm những video hấp dẫn trong bộ phim. Các bạn có thể nhận thêm những video hấp dẫn trong bộ phim. Hãy đăng kí cho kênh lalaschool để không bỏ lỡ những video hấp dẫn. Cứ còn tại chấp luôn lúc mù cả bể, đòi xa tại mê đất nôm rút nỉ, đất nôm, miên công hậu tràn, hai công phung tại phương ở chiếc chụp tư nâng cổ thân nạ. Lúc bần to thẻ, nâng miên ca riêng chom rốt thập y ba xì vơ đất nôm vĩnh, hai nâng miên ca bói chân nào giang trăm trở mùi. Trong nay rốt thô mà nôn nây bờ tên nỉ, mần bàn bảo các chua ca pra nụ tỷ, cứ nơi tại bần to pra đôi thỏ mà đà. Phục rộng vô thịa bàn chào lúc mù cả bể, thay bàn đất nôm thật nơi nông sự thân áp hiếp nơi ông bơ bốc rô lùi, ca bóng khất bóng khẩm, nâng phơ ai bạch bạp tư khăn ổng, bạc bó khăn đo xe tư kê chiết, đài hà nịp hay đo ca bí vọt rô bọc bó tư chiết từ ngay ả nạc cột, nơi bực bó lâm thay bút mà xoan mình. Nẹ nôm bị con tốp bàn thay tam tù rô tù chiết nơi bó tư nì, đòi ông bíu niu, ai bó chí chôn tiếng ổ rẻ xa phiếp ngọc ngặt. Khả nạ đài dô thiê cực rôn tì tăng xâm khăn nơi bó tì, đôi chìa nơi bó liên chân họ, nơi vi miên rốt thập bí bà, nâng nơi môn tì rốt sập phía chỉ đàm. Đàm hẹt, đài chiên đo môn trai dô thiê khót luôn mê đất nôm rô bọc bù kê ní, cư cao trên bí bánh hà bạch bạp tì nông thôn thông hồ, ca bí sắp đà môn, lục Robert Bukabe, bàn bần đinh ốc bạc nơi dụ rốt môn trai rô bọc lục trên bí đồng nành, hai miên ca triêm riêp chom phê rì dì rô bọc lục. Cứ lục xây Gras Mugabe, ai căn đồng nai mẩn tỏ. Kroi Pika đọc đồng nai ổng bạc nơi dụ rốt mẩn trầy, nâng triêm riêp chom phê rì dìa rô bò lục, ai nông đồng nai nơ bê nì, nôm ai miên chìm lục tây nông rô viên mẩn trầy xinh xinh, hai ca xâm rôl rô dạ bê mẩn tỏ bẩn tỏm, cứ mẩn tù tù bàn phò nú, tớp chiên đo mê bình chìa ca dô thịa, chạp luôn mê đất nôm rô bò bù kì, hai cực rôn sở thà nà ca nây bà tỉ, kroi ca trút bình nịch rô bò bù dô thịa. จำนายปรมีนอันตรายจีดมวยเตี้ยปีจมโฮระบอกโกเรคันตบงจุมวิงกาวีประหาดเอากำลังประดับประบุตเตลือโกเรคันจึงประเทียนคณะปะการนำนายในโปรตีโกเรคันตบงลูกเสรยจูมีเอบ้านทลายแถบ้าอเมริกจองปราบปรากำลังดำใบวีประหาเตลือโปรตีโกเรคันจึงหนุ่มเตลือแต่เมียนกาโยโปรมจิมุนสันปีโกเรคันตบงโปรแถ ลูกชายบารอมคลายหนึ่งเมียนกาวีโบซองสักวิ่งปีโกเรคันจึงวีประหาเตลือโกเรคังตบงประเทียนคณะปะการนำนายในโปรตีโกเรคันตบงรุกนี้บานเลือกลางติดแห่ลูกชายหนึ่งเลือกลางปัญหาต่างนี้จีมวยมุนไตรจอนปูระบอสหรัฐอเมริกในเปเตอร์ปมเป็นตุสนาเกตในตีกรงฟาสินเตาในประตามซาปอร์เมียนเซาไชน่ามอหนึ่งโพสต์ประเทศเนเธอร์แลนด์สหรัฐอเมริกลูกโดนัลด์ทรัมป์ บานทลายเลือกลางแถอเมริกสวากุมจุมพูกาเวลตรลอบมกวิญระบอกโกเรคันจึงโจตกจอจ่าดัมเบิลดอสไรปัญหาดากรมปงการเมียนจีมวยเพื่อกี้แปะป่อนประเทศคณะปะการนำนายระบอกโกเรคันตบงทลายเตียดแถปัญหาเต็งออกได้อเมริกเลือกลางนี่คือมันตรเลือกหลังปีปัญหาในการฟื้นสังเครียมหนุ่มตีลูกชายบรรทออแถโกเรคันตบงจ้องอเมียนการดอสไรจีมวยโกเรคันจึงดอยสันเตวิธี ตามกรุปรูปผิบได้อาจเพื่อตัวบ้านตามระยะการจอจ่าเชี่ยเวียงการตู้สังเกตเลยขนมนำนาตุสนาเกจระบอกหลกตรามแต่การดำบอลในโปรตีโกเรคันตบงในเปิดไม่ไม่หนีไม่ดักนอมอเมริกรุกนี่บ้านรวมลึกซาจิตใหม่ปีกาปราบปรากำลังโยเทียเวียประหาเตลเลโกเรคันจึงขนมกะระในจำบัดหนามวยจริงยักษ์หน่อมสหรัฐอเมริกใต้ใต้ประเมียนปีกาปราบปรากำลังเวียประหาเตลเลโกเรคันจึง บาสันจิกาจัดวิธีนาการระบบองค์การสหประชาชาติเลือกกรรมวิทยาบุตรนิวเคลียร์ระบบโกเรคันจึงมันตัวบานพอลในปีปัจจุบันสหรัฐอเมริกาบานดานิเวียจำบังระบบลุ่นประจำในอุปถัมภ์กุเรได้โกเรคันจึงจอดแห่นูกุจิกากรมเรียมกรมแห่งดอลแดนอัธปไตยเพียบระบบลุ่นลูกเนี้ย
ไอสตับหรืออ่านปอดมินวีโอดีล้างเว้นตามระยะเกฮะตุมปัว www.vodhotnews.com บอดยกกาโลในเนื้อสัตว์ชนิดวิทย์มันไตรพนัยสุดการงี้บานเลือกล้างปีปัญหาประชมในการมันกรุบสุดนั่งเลี้ยขันการงี้ระบบการควบคุมจำนวนได้กำปองจะถูกแก้ในตามดับบอลเซตกัดพิเศษในขนมปฏิกรรมปีจีปัญหานี้ตรบันไตรสุดการงี้เมื่อเคยปีพอปปอนเดียนี้ดอกกำโกนั่งปีวันนิวเอามีการตรวจพินิจล้างวิ่งนองนี้ดำใบดอกสไลปัญหากำโกปัญไตการในนี้ตรบันเพื่อกี้รัฐบาลจะรำชาวเนี่ยเนียงเปิดซาได้เรียบเรียงบทยกการจูนจะสไลน์ในขนมไข่ประเสริฐนุดบอนเซอร์กับประเสริฐนุตระบาลกับกายปลายชั่วโมงแต่เชี่ยชั่วโมงในตีกรงรบจันมวยเท้าคือชั่วโมงตีกรงเส้นจันเมเนวินิยกจันในขนมปฏิกรรมเชียการในฉลานเตยฉลานเตยมันเริ่มแต่มาวินิยกเต้ก็ปัญต้การวินิยกนุเวียนมันบานประดับถ้าไปยาวไอ้ชราหนุก็เจ็ดลมกับพุ่นแต่ดอกบงองเชียร์รอดในขนมดบอนหนุก็ในขนมปฏิกรรมเชียเต้ในจิการเลือกล้างรบลงอันรามามนตรัยสำรับสำรวจประจำดับบอนรบสหเพียบการเงียหรือหากัดท้าสีราศีประจำนำบอลเศรษฐกิจปีเซ็คหัดประเซ็คหนุโลกบานดังท้าปัจจุบันตมหงในการวินิจโยกนำบอลเศรษฐกิจปีเซ็คเมียนตมหงถมปนแต่กำนันในการวินิจโยกนี้บานประดอประโยชน์ติดตัวในหลายด้านการประกอบการปราบปรามการสัญญาคล้ายนังการควาจันล้านในการกรุบกรองจำนวนการประกอบบอลเตะมันตอนบานอ๋อเจียปัญหากำปองประชมในหลายโลกอันรามาบานดังท้าปีมนมกเมียนแต่บกกลักเมียนตุนตีถมเตะจีจนจิตจันปนแต่ปัจจุบันกรรมกรตัวตายก็เมียนจนจิตจันได้ได้จะให้นอนไม่กรรมกรขมายจูบวิบัติควักตีพักการเงียตัวตามฉบับคือเมียนการกำหนดตัวเลยกรรมกรบอเตศการในขนมกรมหุ่นมุ้ยในขนมปฏิกขมายคือมีกำหนดจีเพื่อเรย์ฉบับหลวงปนแต่เพื่อปัจจุบันนี้มันเมียนเนี่ยนายจะจัดดาเรืองนั่งได้สมน้องอ่ะเกี่ยบิลดิ้งเซ็นเตอร์ในกระพงซ้อมรองไอ้กรรมกรสมน้องยมเมื่อคืนสระกรรมกรจนจิตจันได้ซึ่งถ้าเอาแต่ให้ในขนมกรกระพงซ้อมในเพื่อปัจจุบันนี้เกจโจลมอดฝึกการในขนมปฏิกรรมจีได้เป็นมุ่นเมียนแต่เช่นฝึกการเงี่ยลมดับในซูเปอร์วิเซอร์หรือก็มันได้เชื่อได้แต่โจลเมาแต่เพื่อปัจจุบันนั้นส่วนบริการมาโกสมน้องนั้นก็เมียนเช่นโจลมาเฟอร์ได้ยังกรรมโกเคลียก็ประบาดของการไฟเรือการเงี่ยเฟอร์ให้บัตรเสนอเมียนการเงี่ยเฟอร์ให้เมียนและคันการเงี่ยมันอ๋อคือมันเห็นเตรียมเตี๋ยเตะดำใบแต่ละซาตีอะไรฝึกการบอกก่อนปัญหาสุดเรื่องนั่งแคดประเซียนุนี้ก็การเมียนล้างนั่งไอริทินิพนมปิ้งนั่งแคดไฟเรียงกรงบวชหากทะเลาะเมียนการในกรรมกรประตูก้าตัววะในดับบอลเซตเกิดพิเศษแมนฮัตตันนั่งตายเสงกาปิชน้ำปีบอลดับพร่ำกันลองเติงกรรมกรจ้องไอเมียนประชนุลนั่งและขั้นการเงินละอปัญหานี้โลโซมูระประเทศสหปอนสหจิตกรรมกรจำในอาหารนั่งเซวกรรมกัมพูชีได้บานตามด้านการในนี้ยกเขินถ่าดำนาคาบังกาดับบอลเซตเกิดพิเศษมันสร้างเมียนอำลาเพียบเติบโตไอเมียนปัญหาดอกกรรมกรลูกท้าการเฟอร์จับหักจุยดอนในโยจุជាជាងជួយដល់ប្រជាកម្មករដែលនេះជាហេតុនាំឲ្យមានការរំលោភសិទ្ធិកម្មករអ្វីដែលសំខាន់បានពេលខ្លះយើងផ្ដោតទៅលើការធ្វើច្បាប់ដែរដូចច្បាប់នឹងវារឹតបន្តឹងការអនុវត្តមានការរឹតបន្តឹងហ្នឹងគឺប្រកាសដែរកម្មករយុជិតគាត់នឹងមិនមានព័ត៌មានគាត់មិនបានយល់ទេទេក្នុងគោលបំណងរបស់យើងមិនមែនមានន័យថាអេអត់ចាំបាច់មានតំបន់សេដ្ឋកិច្ចពិសេសឬក៏មិនប៉ុន្តែយើងធ្វើម៉េចឲ្យវាដំណើរការហ្នឹងវាបើកទលាយធានាបាននូវសិទ្ធិរបស់កម្មករយុជិតក្នុងហ្នឹងវាមិនអាចធ្វើតែការពារប្រយោជន៍របស់និស្សិតទេលោកសោមរាចង់ឲ្យមានការយកចិត្តទុកដាក់ចំពោះអ្នកបង្កើតគោលនយោបាយនិងអ្នកតាក់តាំងច្បាប់ដើម្បីធានាឲ្យបាននូវការគោរពច្បាប់និងសិទ្ធិកម្មករនិងមានលក្ខខណ្ឌការងារល្អក្រៅពីនេះលោកសោមរាសូមឲ្យមានតំណាងសហជីពអាចចិញ្ចោតំបន់សេដ្ឋកិច្ចពិសេសដើម្បីជួយដោះស្រាយក្នុងករណីមានវិវាទការងារឬការរំលោភសិទ្ធិកម្មករពេលដែលដំណើរការមានឧស្សាហកម្មមានអីដំណើរការនៅក្នុងតំបន់ហ្នឹងគឺយើងឃើញថាគេព្យាយាមធ្វើច្បាប់ឬក៏ធ្វើគោលនយោបាយក្នុងគោលបំណងមួយតែការលើកទឹកចិត្តចំពោះវិនិយោគប៉ុន្តែមិនសូវបានគិតគូរថាតើធានាបានយ៉ាងម៉េចខ្លះចំពោះសិទ្ធិរបស់កម្មករនិយោជិតដែលធ្វើការនៅក្នុងតំបន់សេដ្ឋកិច្ចពិសេសហ្នឹងរដ្ឋបတ်ចំពោះការស្រីភាពក្នុងការចេញចូលនៅក្នុងតំបន់សេដ្ឋកិច្ចពិសេសហ្នឹងជាដើមការបង្កើតតំបន់សេដ្ឋកិច្ចពិសេសគឺដើម្បីជួយដល់សេដ្ឋកិច្ចជាតិនិងបានផ្ដល់ការងារច្រើនដល់កម្មករក្នុងតំបន់ខណៈដែលតំបន់សេដ្ឋកិច្ចខ្លះកម្មករប្រឈមនឹងការបំពានសិទ្ធិ
ลูกสไลชอนสุขาประเทศกัมพูชีในมัชฌิมาโดสัมปันธ์เพียบการเงี้ยหนังสือมนุษย์ห้ากัตถาสองตราบานเมตประสาทาในโยชุหนึ่งแหน่แปะป้อนเต้ากรุบจับบับไอบานล้อดำใบอเมียนพอประโยชน์สมาคเนียระเวียงกรรมกอหนึ่งในโยชุเจียเวียงการบัดสัตกรรมกอยังจังอับบานพอประโยชน์ยังมีตลอดยาเพียบแตงรัฐาบิบาแตงในโยชุแตงกรรมกอให้เจียมเซเอาไปได้สำคัญแต่กรรมกอเต้ากาบพอดคือสุดจอจ้าให้หนังสือจะรวมหนังสายยิบการจองกรองนั่นคือสำคัญในบัตรสัญจรสุดหนึ่งตระบานตระบัดรวมกับมันตระบานประประจังยังกระทากรรมกอหนึ่งมันสักบานตัวพอประโยชน์ยังสมาคมจุ่มปูเอาไว้ได้เจียจุ่มเล็กไปจมิ้นก็เป็นไปยังอับจังเอาอัฐวันตัวเวียปักพอสิทธิ์เวียรัฐบาลสิทธิ์ระบกรรมกอขนองจำนำดำนาสายการบรรทอยการรวมลบสิทธิ์กรรมกอปัญหาประชนุจีเรื่องสำคัญได้เติบดาวจำนวนนี้เติบบานลูกสายยังสะพ้นประเทศสัมปองสหจิบกัมพูชีหากัดกาตูยกเขินถ่ารัฐปิบ้ากูทัวการศึกษาเอาบานจบ้าปีปัญหาประชนุสำสรบนังดำไล่ตำหนิงในเลือดติดสาปัจจบันนังจิกาช่วยสำรวจบรรทุกระบกกรรมกอลูกสายตะตูสกัวนังสาต้องผ่องได้จำพวกการดำลางประชนุทไมชนะปีปอนดับปรำใบแต่อย่างในกระไดลูกสไลน์เนอร์ไตตุ้ยอเมริกาจะจตุกด่าบันทามคณะก้ากรุบซึกเนื้อมันตอนบานละอบาสนารัฐบาลยกจิตตระหนักเลยบองปอนกรรมกรเม้นรัฐบาลเธอจะทำการศึกษาสายยืมมวยออกมาถ้าเหลือประชาชนบางกรรมกรผมมาในทัวร์กรรมกรอย่างรูปแบบให้ซ้อมรมทางสังคมที่จะสอบตามแบบตัวสกอตประชาชนมาโดยจิตตระหนักในช่วงสามตุลาคมใบจิตประชาชนได้ยังบ้านในเจคเนียและมีหลักภาษาจีนนำมุนปัตย์อัตตอนอาชลอยตอบต้องนำรายการบางกรรมกรบ้านได้ใบยังเทียบแต่นั่งตำแหน่งยติซาสับไงสมัยกรรมกรที่พวกกรรมกรมาเนี่ยเม้นรุ่นนึงจำหลักคนไอ้ก็มีกระตาปกติเรื่องจำโกนจำครูซาบกวาดเรื่องครูซามันตกจากบกวาดปีเนี่ยกันแล้วแต่ต้องตั้งปัญหานี้วิ่งได้มันอาจสมการบำเพ็ญปีหลุดเฮงสัวแนะนำเปี๊ยกระทรวงการเงินนางบรรดาบรรดาวิจิจิเวบันเต้ได้ตุลทรัพย์หายโจลตายมันมิ้นเนี่ยตัวตัวจะยังนะการเลิกล้างปีการรวมลบสุดกรรมกอขนมลำบอนเศรษฐกิจปีเสนี้ประบ้านโลกกลางโมนิกาอาแกะเลขาธิการร้องในสมาคมโรงจักรกัดได้ในกัมพูชีหากัดจีมะบ้านปะในสาธามันเม้นการอะไรนี่กัดลางตีโลกทายเยอะมันอาจยกจำนวนตัวมุ้ยรูดมกวีดำไลรุ่มแต่เลือกสถานเพียบการนี้ระบบกรรมกอบันตีหายท้าบางเม้นการอะไรควาจันละเยอะหนึ่งแก่สำรวจมันมีปัญหาในการล้างเนี่ยนะไปพูดมีการช่วยเป็นนักเลงคันการเรียนมาชอบหน้าในกรงดีไซน์มาอย่างกัดเดย์ในสมัยชื่อนะมาจิตุเต้คือยังการอนุวัตมาหล่อเปียกปอนเป็นนักเลงคันการเรียนภายในการกรุ๊ปเซตการเงินมาบำรุงกรรมก่ออย่างเรื่องลบมาคืออนุวัตบันตรมเตอร์แต่ตามบัตรการฉบับเชียบมองยืมหนึ่งเลงคันการเรียนสโลว์จีอันแบบเชียบมายืมเลือกเยอะแต่จำนวนอาวุธจำนวนตัวน้ำมุ้ยให้มาช่วยจีเลขาวิธีใช้ตุเต้เบียร์มันตรมเตอร์ให้เบียร์มันชโลมจังพิสานอภิปุตนะบอกการปิจิตรยานากระดอยในโครงการอวัตบินบินการควาจลอไปด้วยจิตจิตนะเอาแต่ความนี้คือเจียเอาไว้ดียืนอาจช่วยการกายดำเริ่มมาไปดียืนอันอวัตจิตจิตยืนจิตจิตของกิจการสลายจิตทำไมมุ้ยระบบองค์การ focus on the global south เจนซ้ายขนมชนะปีปอนดับประปีบ้านเราเคยถ่าปัญหาประชมได้กรรมก็ในดับบอลเศรษฐกิจปีแซกน้องประเทศกัมพูชีกำปองประชมเมื่อได้จีการบำเพ็ญศึกปัญหาประชนุลนั่งแหลกขั้นการเงียปัจจุบันประเทศกัมพูชีมีดับบอลเศรษฐกิจปีแซกประมาณมาภายกันหลายปนท้ายมีแต่ดับบอลเศรษฐกิจปีแซกบูดกันหลายปนน็อกได้มีดำเนินการการเงียสกรรมรวมมีดับบอลเศรษฐกิจปีแซกน้องกรองพนมปิ้งค่ายประเสริฐนุกรงบวชแคสไวเดียงนั่งดับบอลเศรษฐกิจปีแซกในค่ายบันตีเมนจีบักกัดจำนวนกรรมกอได้กำปองทุกการในขนมดับบอลเศรษฐกิจปีแซกนมปิ้งในค่ายประเสริฐนุเมียนจำนวนจำหลักปีมวยเมินใบปอนเนะเตอร์มวยเมินประมวยปอนเนะกัดจับปีชั้นปีป้อนดับประมวยหมกนิ่งขยำเปิดสาวิโอดีพนกปิ้งบาลในสัจจิติมิตรัยมณฑลมิจฉาปรมีในทุกงานนี้ขีมาสมสังไข่ปรมีหลังเว้นในตีบมพดเต๋อขณะปะประช่างระทมมุ่ยในการปิจิตรบาลตลาการกมปูลสมรจเอาลุ่มดีหายในทุกไงประหัวนี้บรรทบปีตลาการจอนขปูมุ่ยนี้บาลบาลสายบรรณาการเป็นมุ่ยทุกไงได้การสมรจแบบนี้ตรบาลกิมเบอร์คืนแท้ทวีล้างโดยตื่นการอ้างระบบโลกนิรันดร์ไตรหุ่นแสนกาลปีปนมันสัปดาห์บนใจกรมตุลาการกบูลได้จุ่มล้มจุ่มแรงเรื่องกระดัยนี้มีจุ่มล้มปมบนรูปหายบรรทบไปสายวนาการโลกเดินบันทีจีประเทศกรมประสานในองจุ่มล้มจุ่มแรงบ้านประกาศสำหรับรวมลีกันนะปะส่งกรุชีดได้อ้างท่าพอต่างระบบกระทรวงมหาดไทยชี้ดาวมันดังนุ่มมีนคลำสากรุกรวนกลางปีตรรวมลีหายตุลาการกบูลบ้านสำหรับ
ឲ្យក្រុមមេធាវីសពតោបានសម្រេចឲ្យសកម្មជនគណៈបកសង្គ្រោះជាតិជាង100រូបក៏ត្រូវបានសម្រេចដាក់ឲ្យស្ថិតនៅក្រោមការហាមឃាត់ធ្វើនយោបាយរយៈពេល5ឆ្នាំផងដែរមេធាវីតំណាងអក្សរសាស្ត្រមកផ្ទៃចំនួន4រូបនៅថ្ងៃនេះបានព្យាយាមលើកឡើងនៅភ័ស្តុតាងមួយចំនួនដើម្បីបញ្យលប្រាប់ចៅក្រមនៅតុលាការកំពូលថាមេដឹកនាំនិងសកម្មភាពរបស់គណៈបកសង្គ្រោះជាតិគឺមានការទទួលលុយពីបរទេសនិងប៉ុនប៉ងរៀបចំធ្វើបដិវត្តពណ៌នៅក្នុងសវនកម្មនៅថ្ងៃនេះដែលពោពេញទៅដោយការរឹតបន្តឹងសន្តិសុខជុំវិញបរិវេណតុលាការកំពូលនោះគណៈបក្សសង្គ្រោះជាតិមិនបានដាក់ភ័ស្តុតាងនិងមេធាវីដើម្បីចូលរួមតតាំងក្តីនោះឡើយដោយចោទថាជារឿងនយោបាយនិងរងចាំដោះស្រាយបញ្ហាតាមផ្លូវនយោបាយលោកនាងស្វាគមន៍ទីមិត្តកម្មវិធីផ្សាយរបស់ VOD នៅពេលនេះចប់តែប៉ុណ្ណេះខណៈនេះខ្ញុំបានយំសុខននិងសក្តិផ្សាយសូមអរគុណនិងសូមជម្រាបលា